హాయ్ వెల్కమ్ టు MedPlus టీవీ. మనం గాలి పీల్చేటప్పుడు శరీరంలోని డయాఫ్రమ్ అనే పొర కిందకి వెళ్లి ఊపిరితిత్తుల్లోకి గాలి చేరుతుంది. ఈ పొర పాత పొజిషన్కు చేరుకున్నప్పుడు ముక్కు నుంచి నోటి నుంచి గాలి బయటికి వెళ్తుంది. ఏదైనా కారణాల చేత డయాఫ్రమ్ పొర సక్రమంగా పనిచేయకపోతే వోకల్ కార్డ్స్ మూసుకుపోయి ఓ శబ్దం మొదలవుతుంది. ఆ శబ్దాన్నే వెక్కిళ్ళు అని అంటారు. వెక్కిళ్ళు రావడానికి కారణాలేంటో ఈ వీడియో చూసి తెలుసుకుందాం. వెక్కిళ్ళు రావడానికి కారణాలు: ఆహారాన్ని వేగంగా మింగడం, నీళ్లు వేగంగా తాగడం, అకస్మాత్తుగా భావోద్వేగానికి బాధకు గురవడం, కూల్ డ్రింక్స్, ఆల్కహాల్ ఎక్కువగా తాగడం, గ్యాస్ ట్రబుల్తో పొట్ట పట్టేసినట్టు ఉన్నప్పుడు, శరీర ఉష్ణోగ్రతల్లో ఒక్కసారిగా మార్పు రావడం, స్టెరాయిడ్స్, అనెస్థీసియా ఎక్కువైనా పడకపోయినా, బ్లడ్ షుగర్ లెవెల్స్ పెరిగినా, తీవ్రమైన కిడ్నీ సమస్యలు ఉన్నా వెక్కిళ్ళు తీవ్రంగా వస్తాయని వైద్యులు చెప్తున్నారు. వెక్కిళ్ళు ఆపేందుకు చిట్కాలు: కొద్దిసేపు ప్రాణాయామం చేయడం, ఆహారం తినడం, నీరు తాగడం, పంచదార తినడం, నీరు, తేనె మిశ్రమం కూడా మంచి ఫలితాన్ని ఇస్తుంది. ఓ చిన్న ఐస్ క్యూబ్ని నోట్లో పెట్టుకుని నోటితో ఆ నీటిని పీలుస్తూ ఉండాలి. ఇలా చేస్తుంటే త్వరగా వెక్కిళ్ళు తగ్గుతాయి. ఓ చెంచా నిమ్మరసం తీసుకొని ఆ రసాన్ని మింగాలి. 2-3 సెకండ్లు ముక్కును గట్టిగా పట్టుకోవడం లేదా పేపర్ బ్యాగ్లో ముఖం పెట్టి గట్టిగా శ్వాస పీల్చడం చేస్తే మంచిది. ఇలా చేయడం ద్వారా వెక్కిళ్లకు చెక్ పెట్టవచ్చు. అలా కాకుండా 24 గంటలకు మించి కూడా వస్తున్నట్లయితే డయాఫ్రామ్ పై తీవ్ర ప్రభావం పడే అవకాశం ఉంది. ఇలా ఉంటే కొందరిలో వాంతులు కావడం, ఫిట్స్లా వచ్చే అవకాశాలు ఉంటాయి. గొంతులో కూడా డ్యామేజ్ అయ్యే ఛాన్స్ ఉంటుంది. ఊపిరి పీల్చుకోవడం కష్టంగా మారినా, నిద్రకు సమస్యగా మారినా వెంటనే వైద్యులను కలిస్తే మంచిది.